전라북도 전주시. 이곳에 이목을 끄는 사람들이 있다. 아니, 코마다 끼고 있는 이것은 소의 코에 꿰놓는 콧뚜레? 코가 저희 밥줄입니다. 딱 껴주면 코가 뻥 뚫립니다. 코가 막히면 참 답답하죠. 코로 숨쉬는 세상을 만들 겁니다. 3년 만에 수많은 고객들이 호평을 쏟아부으며 코로 숨쉬게 됐다고 말하는 이것. 코막힘, 비염에 도움을 주는 일명 콧뚜레와 코골이와 무호흡 교정에 도움을 주는 제품으로 인생까지 시원하게 뻥 떠버린 남자. 아이디어 대표 황청풍 씨의 성공 비밀을 밝혀본다.